오늘 수요일 1부 수업 리뷰 시작하도록 하겠습니다. 오늘 참석해주신 교수님 소개를 먼저 드리도록 하겠습니다. 첫 번째로 촬영과 편집의 유민환 교수님이십니다. 최현경 교수님은 잠시 늦고 계시다고 하셔서 조금 이따 만나 뵙도록 하도록 하겠습니다. 두 번째로 애프터 이펙트의 이재철 교수님이십니다. 캐릭터 디벨로먼트의 이선준 교수님. 그리고 조종덕 교수님. 2D 애니실버 1회 조종덕 교수님. 그리고 2D 애니실버 3의 박병규 교수님 대신에 이병관 교수님께서 대신 참석해 주셨습니다. 마지막으로 디지털 애니메이션 제작 기법의 고영일 교수님. 네, 그러면은 첫 번째로 유민환 교수님 수업부터 수업 리뷰 진행하도록 하겠습니다. 네, 반갑습니다. 저희 수업 리뷰를 하고 있습니다. 촬영과 편집과 에디팅 두 과목을 하고 있고요. 촬영과 편집은 1학년, 에디팅은 2학년 중심으로 구성되어 있습니다. 제가 한 줄 평을 설명이 막 탁월하고 적었습니다. 제가 그래서 좀 설명이 길고 많은 편인데 오늘 다른 교수님들이 리뷰가 좀 이어지고 있습니다. 영어 수업으로 나와야 돼서 제가 좀 짧게 한번 해보겠습니다. 과제량과 수업 난이도는 제가 중간으로 평가를 했는데요. 여러분들이 저희 수업을 들어본 학생들도 알겠지만 촬영과 편집은 좀 타이트하게 진행되는 수업일 수 있고요. 에디팅은 학생들이 과제를 더 내달라고 할 정도로 과제량이 작다라고 생각할 수도 있습니다. 그런데 나중에 소개하겠지만 에디팅은 생각을 많이 해야 되는 수업이라서 상당히 까다로운 수업이다라는 것을 먼저 알려드리고 넘어가겠습니다. 간단히 얘기하면 촬영과 편집은 실사를 바탕으로 경험을 하는 수업입니다. 애니메이션 전공자들이 실사를 왜 촬영하냐라고 궁금해하실 수 있는데 빠르게 제작을 경험하기 위해서 실사를 배우게 됩니다. 그래서 우리 시간에서는 중간과제 때 한 번, 심할과제 때 팀으로 한 번의 영상을 완성해보는 경험을 가집니다. 영상을 완성하는 경험은 저는 상당히 중요하다고 보입니다. 특히 1학년들에서는 완성하는 경험을 하기가 힘들기 때문에 실사를 좀 빠르게 영상 언어를 직접적으로 시행착오를 거치면서 경험하는 것을 통해 나중에 학기가 끝나고도 여러분의 애니메이션을 제작을 할 때 그 영상 언어의 기본과 편집의 이야기 흐름에 대한 개념을 이해한 상태로 제작에 들어가면 훨씬 좋은 결과물로 확장되지 않을까 하는 생각으로 수업을 진행하고 있습니다. 그래서 이론이 좀 필요해서 이론이 앞부분에 좀 많이 배치되어 있고요. 전체적으로 70% 진행되고 있습니다. 에디팅과 같이 엮어서 설명드리겠습니다. 에디팅을 단순히 툴 작업이라고 생각하면 큰 도산이라는 걸 우리 수업 때 배우게 됩니다. 툴은 도구일 뿐이고요. 에디팅은 이야기를 만들어내는 과정입니다. 그래서 편집을 계속 촬영과 편집과 다르게 2학년 중심의 에디팅 수업에서는 2주마다 한 번씩 하나의 새로운 포맷을 만들어내는 편집 실습을 계속하게 됩니다. 그 실습 중심의 작업이고 소스는 촬영과 편집은 제가 실사를 직접 찍으면서 학생들이 과제를 하지만 에디팅은 제가 소스를 다 제공을 합니다. 그 소스 제공된 소스를 가지고 계속 2주에 한 번씩 그리고 과제는 중간과제, 기말과제 한 번씩 그때 여러분들이 스토리텔링의 역량을 발휘해서 이야기를 만들어내게 됩니다. 그런 식으로 이야기가 진행됩니다. 제가 영상을 릴로 하이라이트 릴로 준비를 했는데 아무래도 철편 그리고 에디팅 모두가 영상을 봐야 제대로 리뷰가 될 것 같아서 촬영과 편집 과제에 대한 릴을 틀어드리겠습니다. 그리고 에디팅은 제가 영상 소스를 제공하다 보니 제작권 문제가 있을 수 있어서 저작권에 그래서 에디팅은 풀지 않겠습니다. 촬영과 편집의 과제 그리고 현재 지금 이번 학기의 기말은 학생들이 현재 지금 진행 중이기 때문에 과제예요. 진행 중에서 이번 학기권을 줘야 되고요. 직전 학기 중심으로 이전 학기들의 작품들을 하이라이트로 엮었습니다. 보시면 알겠지만 한계가 명확한 실사의 작품을 만드는 1학년 학생들이 얼만큼 노력하고 얼만큼 잘했는지는 하이라이트 만들어는 좀 아쉽지만 보시면 아마 느끼지 않을까
생각을 하고요. 그 하이라이트 앞부분에 현재 제작하고 있는 학생 팀 중에 상영의 소스가 지금 장면이 필요한 팀이 지금 있어서 제가 앞부분에 15초 가량을 그 학생들이 전달한 소스를 좀 스크린에 띄우고 그 이후에 릴이 나오겠습니다. 지금 촬영을 지금 준비 중에 있고요. 와이드하게 뒤에서 직접 실사를 찍고 있으니까 여러분 얼굴은 나오지 않습니다. 그 와이드하게 화면을 담게 될 거라는 점 말씀드리겠습니다. 그리고 명확한 한계를 가진 수업인 만큼 여러분들이 애니메이션 만들 때처럼 다양한 언어를 혹은 다양한 이야기를 상상 너머의 이야기를 만들 수는 없지만 시공기를 되게 충실히 하는 수업이라는 것을 알아주시면 될 것 같습니다. 상영을 할게요. 진짜 안 맞나요? 왠지 이룰 수 없는 사랑. 난 얘기를 들어주는 인형이 아니라고. 나도 할 말 다 하고 싶단 말이야. 지금 이번 학기도 진행 중인 학생들을 위해서 여러분들도 박수를 쳐달라고 하고 싶은데 이미 쳤으니까 여기서 끝내겠습니다. 감사합니다. 감사합니다. 다음으로 이제 죄송해요. 감사합니다. 안녕하세요. 이재철 교수입니다. 반갑습니다. FTX 촬영과 편집 보니까 나도 막 사실을 하고 싶다는 생각이 막 드는데 제가 뺏을 수는 없고요. 그렇죠? FTX 수업이라는 것은 어떻게 보면 연출이나 이야기를 끌고 나가는 어떤 내러티브 중심의 기법을 배우거나 그런 건 아니죠. 당연히 우리가 애니메이션 만드는 데 있어서 가장 필요하다고 생각이 드는 기법이 기술이 뭐가 있을까 생각해 보면
여러분은 다양한 모든 3D가 됐든 2D가 됐든 모든 결과물들이 하나로 모아서 결국은 파이널 이미지를 만들어야 되는 그 과정 속에서 애프터 이펙트는 반드시 필요한 툴이라고 생각합니다. 그렇죠? 그래서 아마 여러분들이 언제 그것을 공부해야 될까, 그리고 그것이 어떻게 공부가 이루어질까 궁금할 것 같은데 간단하게 준비했으니까 보시도록 하겠습니다. 과제량 아시겠죠? 별 5개죠. 보통 학생들은 그 한 학기에 과제가 한 5개, 6개 정도 되잖아요. 그렇죠? 저희는 15개입니다. 17개 될 수도 있습니다. 근데 그 과제 하나하나가 그렇게 간단하지가 않아요. 거의 타이틀 수준의 결과물을 17개 만드는 겁니다. 왜 그렇게 하냐면은 저는 근데 그 결과물이 전부 다 여러분들에게 창작을 맡기는 게 아니에요. 그러니까 수업 시간에 제가 준비해놓은 어떤 그 순수의 파이프라인에 맞춰서 여러분들이 따라하게 될 것이고 그 과정 속에서 여러분들은 툴을 익힌다기보다는 툴을 이해한다가 더 중요합니다. 애프터 이펙트는 결국 어떻게 보면 이펙트를 적용해서 이미지의 루키벨을 만들거나 효과를 만들고 그런 게 목표이긴 하지만 한정된 시간에 그걸 다 공부할 수가 없습니다. 그래서 저는 이제 수업 설계를 원리를 이해를 하고 어떻게 내가 만들고 싶은 게 무엇인지 그것을 만들기 위해서 어떤 절차가 필요한지를 본인이 설계할 수 있도록 그렇게 하면 기존에 없던 이펙트를 여러분들이 만들 수가 있거든요. 그리고 더 중요한 얘기는 나중에 좀 나오겠지만 수업 난이도 그래서 별 4개인데 사실 5개를 하려고 하다가 5개 하면 아무도 안 들을 것 같은 거야. 그래서 4개를 했는데요. 수업 난이도는 저희가 애프터 이펙트 수업이 전체로 봤을 때 한 번밖에 없거든요. 제가 1, 2가 있다면 난이도를 좀 조정을 할 텐데 하나라서 난이도를 좀 높였어요. 하지만 어렵다고 그것을 포기하고 안 하게 되는 것보다는 어려운 과정 속에서 여러분들이 50%만 기억을 해도 충분히 애니메이션 만들 때 적용할 수 있다는 게 저는 제 논리거든요. 그래서 어렵다, 수준이 어렵다 이런 것보다도 결국은 공부한 것 중에서 모두 다 기억할 수가 없거든요, 여러분들이. 왜냐하면 내 작품에 쓰이기 위해서 공부하는 건 다 외울 수가 있어요. 기억에 남아. 하지만 이렇게 따라하게 되는 툴 수업은 그냥 수동적으로 따라하다 보니까 결국은 모든 다 까먹게 되거든요. 그래서 저는 최대한 많이 하되 50%만큼은 분명히 기억하게 만든다. 그래서 굉장히 반복적이고요. 그래서 처음에는 어렵지만 갈수록에는 굉장히 잘 따라옵니다. 그래서 나중에 되면은 야 여러분들이 에펙을 처음 만졌는데 5주가 지났는데 그것을 너희들이 이걸 만들고 있는 거야. 그래서 본인의 그런 걸 발견하게 되는 거예요. 그래서 그 과정 속에서 좀 성취감을 느끼고 따라오게 하는 것이 저희 목표라서 과제량이 굉장히 많고 수업 난이도도 사실은 별 5개, 4.5도가 됩니다. 그러니까 위에 수업 설명은 너무나 잘 아시는 내용들이고요. 그래서 툴이다 보니까 장황 설명보다는 그냥 이거죠. 아까 얘기했다시피 결국은 내가 그것을 담아내야 되고 결과를 만드는 데 있어서 뭘 하든 영상을 하든 애니메이션을 하든 광고를 하든 뮤직비디오를 만드든 뭘 하든 영상 매체는 지금 현재 상태에서는 애프터 이펙트를 거칠 수밖에 없다. 그러니까 주 핵심은 컴포지트가 핵심이겠죠. 결국은 거기에 애니메이션이 추가되고 모션이 추가되고 시각 효과가 추가되고 색 보정 과정이 일어나고 그 과정 속에서 다시 이렇게 파일로 이제 룩을 마무리 짓는 그런 단계다 보니까 결국은 필수 툴이라고 생각할 수 있습니다. 그렇죠? 그래서 이제 수업의 목표를 본다면은 과연 우리는 무엇을 공부해야 되는가? 여기서 제가 하고 싶은 얘기는 딱 그겁니다. 본인이 목표하는 것을 제가 알려드릴 수는 없어요. 왜냐하면 여기는 3D에 맞는 에펙의 활용법이 있고 2D에 맞는 에펙 활용법이 있고 효과를 만드는 데 있고 합성에 관련된 건 다 전문화가 되어 있거든요. 근데 그것이 모두에게 다 니즈를 다 채워줄 수 없어요. 그래서 가장 기본적이면서도 갱동적인 거 중심으로 해서 실습을 하게 됩니다. 그래서 첫 번째는 트랜스포밍이겠죠. 움직임 관련된 거, 움직임을 주고 돌려주고 애니메이션 만들고 사라지게 하고 이런 움직임에 대한 걸 공부하고 나면 그 다음에 합성이 기본이 되는 트랙 매트라든지 시각적 맵, 시뮬레이션 이 정도만 알고 있어도 여기 애니메이션 할 때 합성하기 전혀 문제가 없거든요. 그래서 이걸 핵심 제가 주 과제로 들어가 있고요. 그 다음에 3D 레이아웃, 카메라 라이트 운영 같은 경우는
좀 더 시각의 확장을 하고 싶다. 그런 친구들한테는 좀 필요할 수도 있겠죠. 그리고 가장 중요한 게 룩 디벨롭이죠. 마무리에 어떻게 미장센을 더 추가하고 색보정을 통해서 더 룩을 끌어올릴 것인가. 그래서 좀 이런 단계로 되어 있는데 밑에 이제 써놨지만 안이 아니라 암기가 아닌 원리를 이해해서 스스로 공부하고 개발하는 능력 함량이 목표이겠다. 왜냐하면 제가 계속 여러분들을 알려줄 수가 없거든요. 물론 우리 에펙 친구들은 다 아시겠죠? 제가 무슨 얘기하는지. 에펙 친구들이 언제나 와서 물어보시는 그런 자격을 부여하는 거거든요. 제 수업을 들으면은. 하지만 이 수업이 마지막에 여러분들이 스스로 유튜브에 있는 영상을 보고 그냥 따라하는 것이 아니라 얘가 어떤 원리로 이렇게 하고 있는 거구나. 나도 이거 할 수 있겠네. 그럼 스스로 공부할 수 있는 게 되잖아요. 저 수업은 그게 목표입니다. 그래서 과제가 많아요. 자, 과제를 보시면 첫 주에 여러분들 에펙을 처음 시작하면 이거부터 시작합니다. 간단한 거 같죠? 간단한 거 같죠? 그렇죠? 여러분 것도 볼게요. 2주차에는 에펙 처음 하는 이걸 해요. 그러니까 수업의 밀도를 아시겠죠? 그다음 3, 4주차에는 행맨이 나와서 막 기어다녀요. 이거는 3시간 안에 만듭니다. 그 다음 5주차에는 쉐이블레이를 활용해서 또 운동이나 움직임 이런 것들. 그 다음에 이제 5주차가 이거 잘못 썼구나. 그 다음에는 여러분들 보면은 글자를 쓰는 방법은 어떻게, 이거 애니메이션 어떻게 이루어져야 되는가, 그리고 약간 꼼지락거리는 어떻게 하지? 약간 중간에 글씨는 조금 이렇게 번지는 효과가 있어요. 저런 거 어떻게 표현하지? 여기 필요한 부분이 있어요. 타이틀 만들 때라는 거죠. 5주차에는 타이틀에 이제 여기 어디에 들어가게 되냐면은 글리치, 치즈니스 같은 거 있죠. 이거 많이 쓰잖아요. 저 기법을 배우는 게 아닙니다. 저게 어떤 원리로 만들어지는가 알게 되면 지직지직이 아니라 다른 느낌으로 또 표현을 가능하게 되거든요. 자, 그 다음 지금 별로 좋지가 않아요. 왜냐하면 우리는 이야기를 만들어서 최종적으로는 누군가에게 공개를 해야 되는 어려움을 겪어야 되거든요. 근데 공개의 과정에서 나에게 작품은 내 자식과 같기 때문에 아주 소소한 지적도 굉장히 마음이 아프거나 자존심이 상할 수 있어요. 근데 그거를 수업에서 충분히 훈련하실 수 있도록 토론 중심의 수업을 중간에 연결해가지고 활용하고 있습니다. 그래서 여러분의 수업을 저에게 크리틱 받기 이전에 여러분의 학우들과 함께 검토하면서 우선적으로는 이 이야기가 재미있니? 가치가 있니? 할 만한 얘기인 것 같아? 혹은 무슨 말인지 알아듣겠어? 방식으로 처음에 서로간에 질문을 하고 검토를 하고 그 다음에는 저의 크리틱보다는 여러분 스스로가 여러분의 그 작품에서의 가치를 좀 찾아내는 방식을 통해서 재미있는, 의미 있는 작품을 만들어내는 과정으로 진행을 하고 있어요. 일단 재미가 있어야 본다라는 것은 아무리 구구절절하고 의미 있고 위대한 철학을 가지고 있는 작품이라고 하더라도 여러분은 재미없으면 안 보시죠. 근데 여러분의 작품도 마찬가지예요. 여러분의 작품도 저는 그리고 여러분의 옆에 있는 친구들은 여러분의 작품을 만나는 세상에서 가장 친절한 사람들이에요. 저는 의무감과 애정 때문에 여러분의 작품을 참고 보지만 세상의 사람들은 그렇게 관대한 마음으로 작품을 봐주지 않거든요. 그러면은 어떻게 그들의 시선을 붙잡아야 될까? 재미가 있어야 된다라고 생각을 합니다. 그래서 우선적으로 재미라는 것에 관련된 부분은 굉장히 다양하죠. 진지해서 재미있고 무서워서 재미있고 감동적이라서 재미있고 하지만 그 재미의 방식을 여러분이 좀 찾아내고 진짜 재미가 있는 게 맞는지를 검토하는 이 단계가 일단은 선행이 되어야 한다 생각해서 저는 제 수업에 관련돼서는 일단 재미가 있어야 본다라는 요거를 중심 이제 대사로 적어놓았습니다. 애니메이션 제작을 위한 세계관의 구성 요소를 이해를 하고 그리고 애니메이션에 적합한 세계를 설정을 하고 이를 활용한 완성도 있는 이야기를 개발하는 것이 수업에서의 설명인데 소설을 쓰는 방식과 시나리오를 쓰는 방식은 굉장히 많이 달라요. 그래서 그 간혹가다 기획서의 소설의 방식으로 서술해 놓는 경우에는 소설의 방식에서 묘사 부분은 대부분 버려져라고 제가 얘기를 하거든요. 그래서 최종적으로는 영상을 위해서 여러분이 글을 쓰기 위해서는 어떤 고민을 하셔야 되냐면은 장면을 떠올리셔야 돼요. 영상으로 만들어낼 수 있는 장면.
그리고 장면에 관련된 글로 옮겨낼 수 있는 기획서가 갖추어져야 되기 때문에 이 방식에 대해서 만약에 글을 쓰는데 익숙해 나는 그 소설을 쓰는 경험을 해봤어 라고 생각하시는 분들도 영상에 적합한 방식으로 이야기를 구성하기 위해서는 어떤 부분이 필요한지를 이 수업에서 조금씩 찾아가실 수 있을 것 같습니다. 그래서 스토리를 담을 세계를 설정을 하고 그 세계 안에서 살아가는 삶을 만들 수 있다. 인물과 사건을 통해서 작품의 재미를 확보할 수 있다. 세계관과 스토리를 통해서 창작자로서 무엇을 말하고 싶은지 발견할 수 있다. 이 세 가지가 이 수업의 목표입니다. 수업을 들으실 수 있는 대상은 전체 학년이에요. 그래서 반복학기로 개설이 되어 있는데 수업의 난이도와 상관없이 그리고 수업의 내용과는 상관없이 세계관을 설정을 하고 싶고 내 개인 작품을 한번 만들어 보고 싶다. 내 아이디어를 가지고 구체화를 시키고 싶다라고 생각하시는 분이라면 누구나 이 수업을 들으실 수 있기 때문에 실제로 수업 수강하시는 구성을 보면 학년이 굉장히 다양하게 편성이 되어 있거든요. 그래서 이론이 60 그리고 실습이 40%는 지금 여러분 앉아서 제 이야기 주구장창 듣고 있는 이 자세 되게 편하시죠? 이렇게 수업이 내내 진행이 되기 때문에 눈만 뜨고 있으면 돼요. 근데 눈 뜨고 있는 거 굉장히 어려워요. 눈 뜨고 있는 시간만큼 학점이 나간다라고 제가 얘기할 정도로 모두가 졸음과 싸워야 되는 어려운 수업입니다. 그래서 이론이 60%이지만 여러분의 이 60% 정도는 참 편하게 앉아서 들을 수 있다. 실습 40%는 토론하는 활동, 그 다음에 개별 과제 창작하는 활동, 이게 이제 실습에 포함이 될 것 같습니다. 수업 결과물에서 제가 일부러 최종 레포트에 관련된 부분은 그냥 이 페이지로만 이렇게 쭉 만들어 놨어요. 요거 최종 결과물에 관련된 부분에서 칠이 되어 있고 막 메모가 되어 있고 낙서가 되어 있는 거 제 낙서예요. 그래서 이런 식으로 이제 개별 크리틱이 돌아가거든요. 그래서 아마도 여러분이 생각하지 못했거나 혹은 더 이상 생각하고 싶지 않았거나 귀찮은 부분에 관련돼서 제가 체크를 해놓고 이거 조금만 더 생각해봐 라고 제언할 수 있는 이런 내용들이 주로 이제 크리틱으로 돌아가고요. 아따는 활동하면서의 메모예요. 그래서 여러분은 토론 활동을 하실 때 생각보다 낙서를 안 하시더라고요. 근데 저는 수업 시간에 딴짓하면서 특히 그림 그릴 때 절대 뭐라고 하지 않거든요. 왜냐면 아이디어를 스케치하는 능력을 이미 갖추고 있는 기획자들이기 때문에 그런 경우에는 직접 손으로 그리면서 구체화시키는 이 능력을 10분 발휘하시는 게 좋다라고 생각이 되고 요거 각각의 팀마다 팀 활동 토론하면서 만들어졌던 결과물들이라서 이 수업 듣고 계시는 분들은 요 흔적 보면서 아마 추억이 새록새록 하실 거예요. 처음에 태업 하나 던져놓고 세계의 배경 설정을 하라는 등 캐릭터 설정을 하는 등 여기서부터 시작이 돼가지고 각자의 개별 작품에 관련돼서도 서로 간에 검토하면서 이 부분이 좀 발전됐으면 좋겠어. 이 부분은 좀 이해가 안 돼. 라고 서로의 의견을 수용하는 이 과정을 거치면서 결과물들이 나왔기 때문에 지금 수업 듣고 있는 친구들의 그 낙서의 흔적 너무 예쁜 낙서이긴 하지만 요거 일부러 가지고 왔습니다. 그래서 실제로 레포트로 쓰는 건 이렇게 건조한 문서이지만 여러분에게 더 의미 있는 것은 활동하면서 여러분이 메모한 요 내용들이 아닐까라는 생각이 듭니다. 그래서 요 메모들과 함께 이 수업이 결국은 앞으로의 성장 활동에서 좀 씨앗이 되어서 그래서 여러분의 개별적으로 가치 있는 수업을 만드는 작품을 만드는 그런 역할을 할 수 있는 수업으로 운영하고 있습니다. 이상입니다. 네, 설명 감사합니다. 다음으로 기획관주 이선주 교수님 모셔보겠습니다. 박수 부탁드립니다. 네, 안녕하세요. 캐릭터 디벨롭먼트 수업 설명하겠습니다. 이선주입니다. 반갑습니다. 키워드가 저에 대한 키워드라고 생각을 했어요. 그래서 지금 현재 그림책 작업하고 있고 이야기에 관심이 많고 창작하는 거에 관심이 많다는 이유로 쓴 건데 다른 분들은 다 수업의 키워드여서 혼선이 없기를 바랍니다. 그림책 수업이 아닙니다. 캐릭터 디벨롭먼트 수업은 우선은 과제가 저는 5개예요. 기본적으로 그러니까 전반부가 있고 후반부가 있는데 전반부는 캐릭터를 디벨롭하는 데 필요한 이론들을 배우시면서
또 좋은 매력적인 캐릭터가 어떤 캐릭터인지에 대한 발상 과정 속에서 다양한 수업 활동들이 있습니다. 근데 수업 활동이 뭐 그렇게 굉장히 그러니까 많은 어떤 시간을 소요하는 거라기보다는 생각을 좀 많이 하셔야 되고 내가 그러니까 캐릭터라고 하는 거에서 제일 중요한 게 내가 왜 이 캐릭터를 이 이야기의 중심에 두려고 하지? 라는 어떤 부분들이 있어요. 그러면서 근데 이 캐릭터가 다른 사람들에게 관객한테 매력적이려면은 어떠한 요소들이 필요하지? 그리고 이 캐릭터가 살아있게 이야기 속에서 생명력을 가지려면은 어떤 캐릭터의 변화 곡선을 가져야 되지? 이런 것들에 대한 것을 인물 관계도나 또 이 캐릭터가 잘 드러날 수 있는 사건을 같이 붙인다거나 아니면 좋은 아이러니, 모순을 갖고 있는 캐릭터를 만들 수 있는 다양한 어떤 발상 과정들, 관찰하는 과정들 이런 것들이 있습니다. 그래서 여러분들이 일주일 내내 어떤 아이디어를 붕업시킬 수 있는 그런 수업 활동이 매주차 전반부에 있고 그 다음에 중간에 이제 중간 과제는 이렇게 배운 것들이 단편 애니메이션 안에서 어떻게 적용이 되고 있는지를 여러분들이 분석을 통해서 이론을 배웠다고 여러분들이 안다고 모든 어떤 뭐라 해야 되죠? 여러분들이 만들 수 있는 건 아니거든요. 그래서 내가 만든 이런 적용된 이런 이론들이 어떻게 작품들에서 적용이 되는지를 먼저 좀 분석할 수 있는 눈을 키우고 그 다음에 이제 후반부는 기말 작품 하나를 만들기 위해서 쭉 나아갑니다. 그래서 전반부만 좀 매주 과제가 있고 뒤에 이제 이야기 한 편을 단편 이야기 한 편을 캐릭터 중심으로 이제 만들게 되시는 거라서 이제 과제량이 이렇게 되고요. 수업 난이도는 여러분들이 처음 이야기를 만든다라는 개념으로 시작하고 있기 때문에 어렵지 않습니다. 그래서 여러분들이 가장 많이 이제 헷갈려 하시는 게 캐릭터 디벨롭먼트를 디자인 수업하고 헷갈려 하시는 것 같아요. 이 수업은 캐릭터를 디자인하는 게 아니라 디자인 이전에 캐릭터를 개발하는 거예요. 그래서 내 디자인 왜 이렇게 재미가 없지? 라고 생각을 하실 때 혹시 여러분들이 만든 캐릭터의 설정이나 이런 것들에 대해서 충분하게 내가 아이디어와 내 캐릭터를 정확히 이해하고 있는지가 되게 중요한 것 같아요. 그런 디테일과 신빙성이 없으면 이 캐릭터는 뭐 예를 들어서 되게 추상적인 몇 가지 단어로 뭐 착하다 또는 뭐 되게 폭력적이다 또는 뭐 되게 뭐 예민하다. 근데 이게 어떻게 예민한데 이게 어떤 대사를 하고 어떤 행동을 하고 어떤 백스토리가 있고 어떤 그런 습관들이 있는지 이런 것들을 디테일하게 캐릭터 프로파일링을 하셔고 이 프로파일링 된 것이 단순히 설정으로 남는 게 아니라 그 설정들이 이야기 안에서 잘 녹아나서 그것이 하나의 이야기 안에서 살아나야 돼요. 그렇기 때문에 좋은 디자인을 하기 위해서는 좋은 캐릭터 개발이 우선이 되어야 된다고 생각을 합니다. 그래야 내가 이 캐릭터에서 어떤 부분을 강조하고 어떤 부분을 생략해서 관객한테 전달할 것인가 라는 부분들이 이렇게 정해지기 때문에 이 수업은 디자인을 하기 이전에 캐릭터를 개발하는 수업이고 우리는 팬시 캐릭터를 디자인해서 룩만 뭐 예쁘게 만들고 이런 게 아니기 때문에 이야기 안에서 이 캐릭터가 발현이 돼야 돼요. 그러려면은 이 캐릭터를 드러내줄 수 있는 좋은 인물 관계도와 주변의 어떤 인물들을 통해서 이 캐릭터를 드러내주고 어떤 사건을 맞이했을 때 이 캐릭터 어떤 행동을 하고 어떤 선택을 하고 이런 것들을 통해서 이 캐릭터가 보여지는 거죠. 근데 이 캐릭터는 우리도 마찬가지 인간으로부터 또 스토리도 우리 삶으로부터 추가하듯이 변하지 않는 건 없습니다. 그래서 캐릭터는 어떤 형식으로든 그 변화 목선을 갖게 되는데 이게 너무 예측 가능하면 재미없겠죠. 그래서 이렇게 어떤 변화 곡선을 구조적으로 가져서 이 캐릭터와 긴장감과 재미를 갖게 하는지 이런 거에 대한 이론들을 다양하게 실습과 이론을 통해서 배우시게 됩니다. 그래서 결국 마지막에는 한 편의 이야기 안에서 캐릭터가 드러날 수 있게 해주는데 여러 그 발상 단계에서의 수업 활동 중에 하나를 가지고 왔고요. 여러분들이 그 어떤 캐릭터를 잘 관찰하는 데부터 시작이 됩니다. 그래서 오감을 활용해서 단순히 보여지는 것뿐만이 아니라 이 친구의 행동, 그 다음에 어떤 냄새, 그 다음에 어떤 식으로 말을 하는지 등등을 자세하게 묘사하는
그런 수업 활동 하나를 제가 가지고 왔고요. 그 다음에 이게 이제 단편들을 쭉 제가 어떤 식으로 분석을 했을 때 여러분들이 좀 구조적으로 캐릭터를 바라볼 수 있겠다라는 어떤 틀을 드립니다. 그래서 그 틀을 기반으로 분석을 하시는 과제가 있고, 이거는 2인 1조로 진행이 되고요. 뒤에 이제 기말 작품이고요. 이거는 한 6주, 7주, 요 정도, 8주 정도 되겠네요. 그 정도를 통해서 한 편의 이제 단편 정도의 길이의 캐릭터 중심에 1인이면 안 되고 2인 이상으로 해서 하게 되는데, 이건 혼자 하시게 됩니다. 그래서 이거는 친구들 피드백과 제 피드백을 중심으로 해서 한 8주간 이제 디벨롭을 계속 하시는데, 기본적으로 캐릭터 프로파일과 이 캐릭터 아크에 대한 설정을 하시게 되고, 그 다음에 그것들이 바깥으로 외면의 여행과 내면의 여행, 이너저니, 아우터저니를 통해서 바깥으로 벌어지는 이런 사건들이 내면적으로 또 이 캐릭터한테 어떤 영향을 주고 받는지, 어떻게 변하는지를 같이 구조적으로 이렇게 하시게 돼서 이렇게 하다 보면은 지금 보시기에는 이렇게 보이시지만 이 구조를 통해서 나온 이야기를 보시게 되면 약간 이야기의 시놉시스와 트리트먼트 정도가 나오신다고 이해하시면 될 것 같습니다. 네. 그리고 마지막 캐릭터 원형을 통한 인물 관계도 이렇게 기말이 나옵니다. 그래서 그러니까 처음에는 되게 두려워하시는 친구들이 많았는데요. 한 번도 이야기를 만들어 보신 적이 없거나 이런 친구들은, 그런데 수업을 끝나고 나서는 친구들의 발표를 듣고 그 다음에 본인도 그런 피드백을 진행을 하면서 많은 자신감을 얻게 되는 수업이라고 생각이 듭니다. 그래서 여러분들은 하는 게 되게 중요하다고 생각을 해요. 이게 되게 정말 잘한 거 이것만 보여줘야지 라기보다는 과정 하나하나를 보여주면서 내가 피드백을 받으면서 성장하신다고 생각하시고 그런 발표의 자리가 되는 수업이 될 수 있을 거라는 생각을 합니다. 네, 여기까지입니다. 다음으로 2D 애니메이션 조정덕 교수님을 만나야 하는데, 이제 사정상 이제 죄송해요. 조정덕 교수님 오셔가지고 설명하시면 될 것 같습니다. 네. 안녕하세요. 네, 조정덕입니다. 살짝 나갈까 했는데 저도 저 소개하는 줄 알고 샵을 마음대로 적었어요. 그래서 신경을 안 써도 될 것 같아요. 나중에 포토카드 저한테 따로 물어보시면 설명할게요. 제가 지금 저희 이제 2D 애니메이션 실무 1 과정인데요. 실무 1 과정은 실무적으로 일을 좀 시작할 수 있게끔 만들어주는 그 강의라고 생각을 하고요. 저도 애니메이션 일을 이제 시작하면서 이제 선배들한테 그냥 이렇게 바로 기초적인 것부터 배운 게 아니라 그냥 일을 하기 위해서 이제 일을 시작을 했기 때문에 상당히 과정에서 많이 어려움들을 많이 겪었거든요. 지금 학생들도 지금 마찬가지라는 생각이 들어요. 이 강의는 1학년 학생들한테 추천드리는 이제 수업이긴 한데요. 그래서 그 일을 처음부터 좀 쉽게 접근하고 시작을 할 수 있게끔 만들어주는 그런 강의라고 생각이 들어요. 그래서 과제량을 그렇게 많이 잡지는 않으려고 하고요. 그 다음에 수업 난이도도 그렇게 어렵지 않게끔 하려고 합니다. 그래서 지금 한 학기 지금 배우고 있는 친구들은 아예 그냥 경험이 없는 친구들 같은 경우에는 조금 어렵다고 느끼는 친구들도 있을 수 있고, 또 경험이 좀 많은 친구들한테는 좀 내가 이렇게 다시 한번 점검해보는 그런 어떤 강의가 될 수도 있다고 생각을 합니다. 저희 실무 1은 2D 애니메이션의 어떤 전통적인 그동안
전통적인 애니메이션 방식들을 기반으로 해가지고 지금 조금씩 변해가고 있는 디지털 프로그램, 디지털 툴, 디지털 셀 애니메이션들을 융합한 그런 강의를 하고 있어요. 그래서 지금 전통적인 애니메이션 방식이 그 원리적으로 여러분들이 실무 일을 하는 데 있어서 굉장히 중요하기 때문에 이것들을 기초적으로 충분히 배우고 그 다음에 이제 지금 계속 디지털 애니메이션 방식으로 지금 2D 애니메이션도 이제 바뀌고 있기 때문에 그 전통적인 방식과 디지털 애니메이션 방식을 융합한 그런 방법들을 여러분들이 스스로 조금 이렇게 발견하고 또 그 어떤 시스템을 스스로 만들어갈 수 있게끔 좀 이렇게 목표를 가지고 이렇게 진행을 하고 있습니다. 그리고 그 수업 목표는 일단은 그 일을 하는 데 있어서 좀 프로적인 어떤 그런 어떤 그 애니메이터가 되기 위한 어떤 기본적인 어떤 소양을 갖추도록 하고 있는데요. 특히 제가 좀 중요하게 생각하는 부분은 그 팀워크에 대한 내용입니다. 그래서 나 혼자서 어떤 기술 스킬을 이렇게 개발하는 것뿐만이 아니라 그 타인과 같이 작업을 해 나가는 데 있어서 서로 기분 좋게 일을 협업을 할 수 있게끔 하는 게 저는 성공의 애니메이션 성공의 가장 중요한 부분이라고 생각하기 때문에 그 협업을 기분 좋게 할 수 있는 그런 어떤 토대를 만들어주는 것을 저는 목표로 하고 있습니다. 그래서 그런 부분이 있고요. 그 다음에 이론은 30% 정도 좀 생각을 하고 지금 진행을 하고 있고 주로 실습을 70% 해서 많이 만들어보고 몸으로 많이 이렇게 접해보도록 그렇게 방향을 잡고 있습니다. 그동안 했던 강의들 중에 이제 학생들의 결과물인데요. 전반부에 이제 저희는 이제 전반부는 공을 가지고만 해요. 이제 그래서 공을 가지고 그 애니메이션 디즈니 애니메이션의 전통을 공을 움직여 보고로 인해 가지고 전부 다 이제 자기가 한번 느껴보고 체화해보는 그런 수업들을 전반부에 하는데요. 지금은 전반부 수업만 결과물만 여러분들한테 보여주기 위해서 준비를 했습니다. 후반부는 아직 평가를 하고 있기 때문에 가져오지 않고 후반부는 조금 말씀드리면 인체를 가지고 전반부의 수업들, 공을 가지고 했던 수업들, 그 디즈니의 어떤 전통이나 것들을 인체에 적용시켜 볼 수 있는 그런 어떤 강의로 두 반면이 준비되어 있습니다. 한번 볼게요. 자, 물리법칙에 대한 거. 자, 공이 가지고 있는 어떤 탄력이라든가 무게를 실제로 한번 표현해보는 어떤 실습이고요. 그 다음에 롤러코스터를 가지고 이제 물리법칙을 한번 적용시켜보는 좀 창작을 해볼 수 있는 수업입니다. 이런 어떤 수업이고요. 그래서 그 어떤 물리법칙이라고 해도 우리 애니메이터가 주로 목표로 하고 있는 물리법칙의 어떤 요소 이 부분들 관성이라든가 낙하 그다음에 그다음에 원심력 이 세 가지의 어떤 목표점을 좁혀가지고 그 물리법칙을 표현하기 위해서 우리가 어떤 것들을 생각해야 되는지 이제 그것들을 대략적으로 이제 알려주고 그다음에 이제 실제로 자기가 실습을 해서 만들어내는 그 물리법칙을 굉장히 중요하고 좋은 경험을 한다라는 생각이 듭니다. 자, 그 다음에 거기서는 그 안티스페이션 준비 동작을 넣어서 그 공의 움직임에 단지 물리법칙이 아니라 그 생명력을 가지고 있는 그 생명력 우리가 애니메이션의 목표로 하고 있는 그 생명력을 표현하는
번째 이제 단추를 좀 띄울 수 있는 그런 강의라고 생각을 합니다. 네. 그 다음에 그 애니메이션의 어떤 주된 어떤 그 표현법 중에 그 변형이 있죠, 그죠? 메타모포시스의 변형을 한번 공을 가지고 다뤄보면서 이제 공이 가지고 있는 입체감에서 이제 그 육면체가 가지고 있는 정확한 방향성을 가지고 있는 그 입체감을 그 원근법을 좀 적용시키기 시작해보는 수업을 진행을 합니다. 이렇게. 자, 그다음에 이제 전반기 마지막 수업이 그 중력에서 조금 벗어나면서 이제 그 어떤 우주국에게 자유로운 그런 완급 조절만을 가지고 그 움직임의 재미를 만들어내는 무중력 물속 물고기 표현을 또 해보게 됩니다. 제가 준비한 것은 여기까지입니다. 네, 다음으로 2D 애니메이션 고영일 교수님을 모시도록 하겠습니다. 박수 부탁드립니다. 네, 안녕하세요. 저는 디지털 애니메이션 제작학과 수업 맡고 있는 고영일이라고 합니다. 저도 저기 처음에 그냥 저에 대해서 쓰는 거죠. 저렇게 적어놨는데 수업실 때 항상 말씀드리는 내용이긴 한데 제가 주로 이제 밤에 많이 깨어 있어가지고 궁금한 거 있거나 질문하실 거 있을 때 아무 때나 질문하시라고 말씀을 드립니다. 그리고 과제량이랑 수업 난이도는 과제는 제가 별 2개 했는데 저희는 이제 강의 시간에 가능하면은 그 시간 안에 완성을 해서 카페에다가 계속 매주 내용을 올리는 식으로 지금 진행을 하고 있어서 수업 끝나고 나서 집에 가서 이제 추가적으로 하시는 과제들은 거의 이제 없다고 생각은 되는데 조금 늦게 따라오시는 분들은 있을 수도 있고 그렇습니다. 가능하면은 강의 시간 내에 다 마무리를 하려고 하고요. 수업 난이도는 어떤 분들한테는 좀 쉬울 수 있고 어떤 분들은 좀 어려울 수도 있고 그렇게 생각을 해서 3개로 줬습니다. 저희 수업은 애프터 이펙트를 활용한 2D 캐릭터 리깅 애니메이션 중심으로 진행이 되고요. 기초부터 해서 중급 활용까지 한 번도 사용해 보시지 않은 분들도 쉽게 배우실 수 있도록 수업을 구성을 했습니다. 수업 목표는 2D 캐릭터 리깅 애니메이션 그리고 주로 이제 캐릭터 애니메이션에 대한 내용을 중심으로 다루기 때문에 프레임 인터폴레이션이나 벨로시티, 그래프 에디터 관련해서 처음에 조금 이론 수업이 있고요. 그 후로는 계속 실습하시면서 배우시게 될 겁니다. 그래서 실습 9, 이론 1이라고 되어 있는데 앞부분에 이론 수업이 짧게 있고 그 후로는 계속 실습으로 진행이 되고요. 캐릭터 제작하고 리깅하고 애니메이션 이렇게 세트로 해서 한 3번 정도 반복이 되게 됩니다. 그리고 저희 영상이 다 저희 수업 카페에 있어가지고 여기 QR코드를 제공해 주셨어요. 그래서 여기 들어가시면은 보실 수 있고요. 여기는 제가 지금 이미지로만 해놨는데 기말과제, 중간과제 그 모음 영상들도 제가 이제 과제 전에 제출했던 영상이 있는데 다 카페에다가 올려놨어요.
카페를 잠깐 보여드리고 마무리하면 될 것 같습니다. 저희 이제 디지털 애니메이션 제작 기법 수업 카페고요. 보시면은 중간에 한번 저희가 애니메이트 수업이 진행이 되다가 애프터 이펙트로 변경이 됐는데 지금 수업은 아마 24년 1학기부터 보시면은 이렇게 보시면은 아실 수 있을 것 같고요. 그래서 이제 공지사항에 제가 그래서 영상을 지금 다 올려놓은 상태고요. 조금 이따 보여드릴게요. 그리고 저희가 지금 3분반이 있는데 분반별로 해서 1주차부터 이제 13주차까지 올라와 있을 것 같아요. 이렇게 해서 매주 지금 저희 작업물이 나오는데 이제 가능하면 다 수업 시간에 마무리가 되게끔 해서 이렇게 올라오게 됩니다. 1주차 때는 간단하게 트랜스폼 관련해서 기본 속성에 대해서 좀 배우고 수업 오리엔테이션하고 이렇게만 하고 1주차가 마무리가 되고요. 그리고 이제 그래프 에디터 배우면서 좀 간단하게 만들어보고 또 2주차 마무리하고 3주차부터 이제 캐릭터로 넘어가게 됩니다. 이런 식으로 이제 리깅을 해서 애니메이션하고 3주차는 제가 그냥 기본형으로 되어 있는 거 드리고 이걸로 진행하게 되고 그 다음이랑 그 다음부터는 여러분들이 직접 그리신 그림으로 캐릭터를 리깅하고 애니메이션하고 이렇게 됩니다. 그래서 애니실보라는 이름으로 1, 2, 3, 4로 단계별로 이 수업을 설계를 했어요. 그래서 쉽게 얘기하면 애니실보 1에서는 앞서 얘기한 것처럼 우리가 공튀기기부터 시작을 해서 기초적인 어떤 우리가 회화를 한다 그러면 어떤 단어들을 외우듯이 그런 것들을 우리가 배워서 간단하게 뭐 걸어가는 걸 한다 그러면 또는 얼굴을 돌린다든지 공을 튀긴다 그러면 기본적인 우리가 패턴들을 배우게 되는 거예요. 1에서는. 그리고 2에서는 우리가 그런 어떤 걸어가는데 만약에 예를 들어서 패턴을 배웠으면은 2에서는 우리가 캐릭터가 걸어가는 거죠. 캐릭터는 여러 가지가 있을 것 같아요. 뭐 임산부도 있을 것 같고 뭐 여자도 있을 것 같고 남자도 있을 것 같고 근데 우리 이제 3에서는 이런 부분에 이제 우리가 상황과 감정을 주는 겁니다. 그래서 그런 위주로 이제 수업이 쭉 설계가 되어 있는데 그 부분은 이제 제가 수업 리뷰 때 한번 자세하게 알려드리도록 하고 시간이 많이 지났기 때문에 여러분들 식사 맛있게 할 수 있도록 빨리 끝내도록 하겠습니다. 감사합니다. 이상으로 이제 수업 리뷰 1부 마치도록 하겠습니다. 수고하셨습니다.